안녕하세요, 알사탕입니다. 오늘도 알사탕처럼 달달하게 여러분들께 상품을 추천해드립니다. 추천 순위의 기준은 쿠팡 랭킹 기준 정보로 1위부터 10위까지 간단 명료하게 정리했습니다. 1분 이내 짧은 영상으로 제작했기에 빠르게 구매 선택을 하실 수 있는 장점이 있습니다. 추천 제품 보는데도 고민이다 하시면 5위부터 1위 제품 위주로 보시고 비교 선택하시는 것도 방법인 것 같습니다. 상품 가격 정보는 업로드 날짜에 따라 가격이 변동이 있을 수 있고 추가적인 카드 할인 혜택도 있을 수 있습니다. 구매 링크는 댓글에 정리했습니다. 오늘의 영상은 여기까지입니다. 감사합니다.